줄을 서며 나무들이 자리 틀고 일어선다. 눈과 밭도 서둘러 화구를 챙긴다. 양떼를 강뚜개와 풀어놓고 하늘은 새털 하나만 회수해 간다. 이 지상의 복잡한 서류들이 앞산에서 불태워지고 있다. 우리의 권리는 감소되고 있다. 산자락과 농경지의 접점에서 키 큰 낙엽수들이 물든 잎들을 털어내고 있었습니다. 추수가 거의 끝난 벌판도 어느새 무채색으로 변하고 있는 데다 강둑쪽 갈대꽃은 마치 양떼를 풀어놓은 것 같았습니다. 그 끝자락이 하늘로 이어지면서 새파란 밭탕에 하얀 비둘기 깃털 하나가 스쳐 지나가고 있었습니다. 낡은 군내버스가 비포장 언덕길 정점에서 잠시 멎더니 먼지 쓴 들국화 송이 같은 시골 학생 셋을 태웁니다. 맞은편 산 전체의 잔목숲이 붉게 단풍져 마치 분서갱유를 떠올리게 하였습니다. 나뭇잎이 지닌 것은 마음의 한 부분을 피워내려는 것이며 그것은 인간 욕구 또는 집착에서 벗어나라는 자연의 귓속말이겠지요. 중년에서 장년으로 넘어가는 삶의 비포장 언덕길에서 나의 마음도 어느새 잔목처럼 단풍이 든답니다. 나무도 낙엽에 가까워진 단풍든 모습이 아름답듯 사람도 욕심을 피워내려는 준비 단계의 표정이 저와 같을 것입니다. 시를 쓰려던 나는 우선 세상의 모든 자연을 사람의 모습으로 모든 사람을 자연의 모습으로 바꿔 세우는 요령을 익혀야 했습니다. 그래서 가을 벌판에 띄엄띄엄 서 있는 나무들이 입달구는 모습을 보고 마치 가을 야유회를 나왔던 사람들이 일정을 마치고 일어서는 모습에 맞췄습니다. 추수가 끝나 색상이 단조로워지는 들판을 보고 눈과 밭도 서둘러 화구를 챙긴다로 묘사했습니다. 오래전부터 대한민국의 자랑거리라면 시조와 또 하나 한국 10월 하늘이었습니다. 그래서 시선을 다시 하늘로 향할 수밖에 없습니다. 그토록 파랗던 10월 하늘에 새털구름 한 조각이 걸레스님 붙장난처럼 스쳐 지나간 것을 보았습니다. 이때 토종감나무, 단풍나무, 온나무, 떡갈나무, 예덕나무 등 단풍 절정기의 작은 산들이 길과 길 양옆으로 바싹 다가왔습니다. 이 광경을 이 지상의 복잡한 서류들이 앞산에서 불태워지고 있다로 그리면서 앞서 말했던 분서 경위를 떠올렸습니다. 이것은 형식과 법과 악성 권위주의 등에서 벗어나고자 하는 필자 개인적 심경이라 해도 좋을 것입니다. 그리고 마지막 우리의 권리는 감소되고 있다 해서 생이 하양 이미지를 가을이라는 계절 이미지에 갖다 맞추면서 시를 마무리했습니다. 불행, 불륜, 불순, 불쾌, 연일 혼자 바쁜 친구, 불법한 일 많은 나라, 불평불만 많은 사람들, 기나긴 불경기 나라에 재만 호경기란다. 천자문 글자 중에 275번째 자리 잡은 아니불자가 어쩌면 일상어 중에 가장 많이 사용되는 녀석일 거라는 생각이 듭니다. 비정상적인 사회가 저질러 놓은 슬픈 문화의 일면을 보는 것 같아 참으로 마음이 아픈 24년 가을입니다.